अंत परिल निखिल भारत कांग्रेस कमिटीर सभापति निर्वाचनर भोट ग्रहण प्रक्रिया। प्रदेश कांग्रेसर मुख्य कार्यालय राजीव भवन पुवा दस बजार पर आरम्भ हुई गोपन भोटदान प्रक्रिया। ভোটদান কৰিবলৈ আহিল অসম বিধানসভাৰ কংগ্ৰেছৰ বিধায়কসকলৰ লগতে ভোটাধিকাৰ থকা কংগ্ৰেছৰ নেতা কৰ্মীসকল। চাৰি বজাত সমাপ্ত হল ভোটদান প্ৰক্ৰিয়া। প্ৰদেশ কংগ্ৰেছৰ 281 জনে দিলে AICCৰ সভাপতিৰ নিৰ্বাচনত ভোট। নিৰ্বাচনী দায়িত্বৰ বাবে বিধায়ক ৰেকিবুদ্দিন আহমেদে শ্ৰীৰংগত আৰু প্ৰাক্তন মন্ত্ৰী অকন বৰাই ভোট দিলে মিজোৰামত। মই प्रदेश कॉग्रेसर सभापति हिसाब से अत्यंत सुखी और मैं आम डेलीगेट सको मैं आंतरिक कृतज्ञता ज्ञापन कर 97% पुलिंग इतना और 15 मिनट आम भोटर समय आज 15 मिनट बाकी थका अवस्था आम 97% पुलिंग से 279 गए आम इतना भोटदान कर पी आर ओ हर कारण अकन बरा डांगरिया তেখেতে মিজোরামত ভোটদান কৰিছে আৰু ৰেকিবুদ্দিন আহমেদ ডাঙৰিয়া শিলংত ভোটদান কৰিছে। ভোট দিবলৈ আহিল ইজনৰ পাছত সিজন নেতা বিধায়ক, কিন্তু ভোট দিবলৈ নাপালে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দে পুৰকায়স্থ হয়। ভোটদান কৰিব নোৱাৰিলেও ৰাজীৱ ভৱনলৈ আহিল বিধায়ক কমলাক্ষ। ভোটদান কৰিবলৈ নোৱাৰাৰ বাবে হেনো কিছু আক্ষেপ থাকি গল বৰাকৰ বিধায়ক গৰাকীৰ। হয়তোবা নির্বাচন হয়ে আছে, এই নির্বাচনের ক্ষেত্রে মানে মানে ভোটদান মানে করবো নাই এজন ওয়ার্কিং প্রেসিডেন্ট হিসাবে, এটা তো মানে কংগ্রেসের কর্মী হয়, কংগ্রেসের কর্মী হিসাবে মানে হয়তোবা নাম তো নাই আক্ষেপ লাগছে। তথাপি তার মাজতে একটা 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 ভালো একটা অনুভূতি ফিল করে আছে যে না এজন সিনিয়র মোস্ট নেতা আমার ব্লকের পর আইছে, এটা আমার একটা ভালো একটা লাগিছে। কিন্তু আগত দিনে আমি ভাবো যে এইখানে কপশন করে কেন হয়তোবা এই যে খেলিমেলি যেখানে আছে এইখানে নিশ্চয়ই আমার কেন্দ্রীয় নেতৃত্ব এটা ঠিক করবে। বিজেপির সাহতর সময়সাত নিজম পড়ে থাকা রাজীব ভবনে যেন সোমবারে ঘুরাই পালে হেরুয়া ছন্দ। সভাপতির নির্বাচনক লয়েই উদুলি বুদুলি হল রাজীব ভবন। নতুন সভাপতি নির্বাচিত হলে কংগ্রেস দলরও সুদিন ঘুরি আহিব বলে আশা করেছে দলের নেতা কর্মী। ভোটদান প্রক্রিয়া শান্তিপূর্ণভাবে সমাপ্ত হওয়া বলে মন্তব্য কংগ্রেসের নির্বাচনী বিষয়া হারুন ইউসুফর। ने आज वोट किया है और 98% के करीब जो है वोट पड़ा है, और मैं समझता हूँ आसाम की प्रदेश को के जितने भी हमारे कांग्रेस के नेता हैं वो इस मुबारकबाद के मुस्तहिक हैं कि उन्होंने जिस तरीके से ये पूरा चुनाव डेलीगेट्स का और तमाम डिस्ट्रिक्ट और ब्लॉक का हुआ है उसके अंदर पूरी पारदर्शिता रखते हुए, और ये चुनाव भी जो था इसके अंदर किसी तरह की ऐसा कोई इंसिडेंट नहीं हुआ कि जहां किसी के मन में कोई मनमुटाव हुआ हो, यही कांग्रेस के वो आदर्श। वीडियो जर्नलिस्ट पिंकू और निकुर सहयोगत हिमांशु सहरिया और असीम पतंगिया, रिपोर्ट अहम लाइव 24।